아니야, 엄마 지금 나가는 거 아니야. 지금 나가는 거 아니야. 엄마 얘 방귀는 거 같아. 이서준? 이서준 뿜었어? 이서준 너 뿜었어? 뿜었어? 누가 뿜었어? 누가 뿜었어? 언니 뿜었어? 안 가르쳐 되나? 응. 나는 나가서 가르쳐. 야, 이거 만져봐. 엄마 뜨거워. 맞아. 진짜. 이거 왜 알지? 어떻게? 괜찮아. 이서준. 괜찮아. 이서준. 응? 뭔가? 이거 치워야지. 냄새 이거 봐. 바지 안 입었어 너? 이서준. 바지.